নমাজর আগে অজু করা লাগে না? অজু ফরজ না সুন্নত? মাতইন না। ও ভাই, একটা মসআলা যদি কুনু জাগাত আইয়া জানইন যদি, একটা মসআলা জানলে 1000 রাকাত নমাজ পড়ি যতখান সওয়াব পাইতা, একটা দিনি মসআলা জানলে এর সমপরিমাণ সওয়াবের মালিক আল্লায় আপনারে বানাইবা। 1000 রাকাত কেউ পড়তা পারবা না, আমি তো পারতাম নায়। এক রাকাত পড়ি এরকম অই বালিশটা অবায় আন চাই, হুতি রইয়ার। আর দুই রাকাত পড়লে তো আর উপায় নাই। ও ভাই, 1000 রাকাত নমাজ পড়ি যতখান সওয়াব পাইতা, একটা জলসাত আইলে কত মসআলা অকল আপনারা জানইন, হুনইন, তাইলে কত হাজার হাজার রাকাতর নমাজর সওয়াবও আপনারা পাইতে আছইন। তাইলে নমাজর আগে অজু করা ফরজ না সুন্নত? ফরজ। যদি অজু করইন না, তে নমাজ অইবো নি? অজু যদি করতা পারইন না, তে তৈয়মুম করা ফরজ না ফরজ নায়? তৈয়মুম জানইন নি? বুঝিয়ার না, কয়জনে জানইন? হ্যাঁ, যদি কই বুলে করিয়া দেখাও, কইবা, "জি না, একটু অসুবিধা আছে।" কত বড় বড় শিক্ষিত অজু কইতো পারে না কিলা, তৈয়মুম কইতো পারে না কিলা। বাংলাদেশর মন্ত্রী গেছইন সৌদি আরব, হিনো গিয়া পানি পাইতরা না, পানির তো অভাব। অউ বাংলাদেশ থাকতে হুনছইন যে তৈয়মুম একটা আছে, অউ কইলা তে তৈয়মুম করিলাই। তৈয়মুম তাইন জানইন না, ইন মন্ত্রী। ও ভাই, মন্ত্রী অইলে যে তান হকলতা ঠিক, ইলা কুনু কথা নি? বাংলাদেশর এক মন্ত্রীয়ে কইছে না নি, "আমরা এখন শক্তিধর, এইবার করোনার মোকাবেলা করব।" কইছে না, কইছে না? আম্মা, কি জাত কথা কইছে, চিন্তা কররা নি? করোনার মোকাবেলা করতো, করোনা কে দিছইন? আল্লায়। তে এর অর্থ আল্লার মোকাবেলা নায় নি? এখন চিন্তা করো, পড়তে পড়তে গরু অইছে রে ভাই। পড়তে পড়তে মানুষ অইছে না, গরু অইছে। গরুও ইলা মাত মাতিতো নায়। কিতা কয়? আমরা এখন শক্তিধর, এইবার করোনার মোকাবেলা করব। এখন চিন্তা করইন কি জাত শিক্ষিত হে। হ্যাঁ, এতে বুঝা গেল রে ভাই, হিগিয়ে কয় বিসমিল্লাহির রহমানির রহিম, football, football, football. হুনছো? হাউগু বড় বুদ্ধিমান, বিসমিল্লাহ কইয়া ফুটবল শুরু করে। ও আমার ভাই, মানুষর মধ্যে যখন দিনি জ্ঞান থাকে না, ও ভাই, ই সময় কিতা মাতে হেউ কইতো পারে না। হে মনে করের ইখান বালা, হেউ কইতো পারে না। তাইলে কিতা কইছে? শক্তিধর, এইবার করোনার মোকাবেলা করতো। এখন হকলটি আপনার পায়খানার ভিতরে হামাইয়াও নিস্তার নাই, টানি টানি বার করি আনের করোনায়। একজন মোল্লা ই পর্যন্ত করোনায় মরছইন, আপনারা পত্রিকাত পাইছইন? জি না, কেউ মরছইন না, করোনায় মরছইন না। মোল্লাইন মরইন না নি? মরইন তো, নবী অকল মরছইন না নি? মরবা, মউত তো হকলর লাগি আছে, কিন্তু করোনার কথা কইছি। কেনে? মোল্লাইন্তর গেছে করোনার ঔষধ আছে, আর আপনারার গেছেও আছে। আপনারা করোনার ঔষধ ব্যবহার কররা, আপনারা জানইন না। এই ব্যবহার করার কারণে আপনারে করোনায় ধরতো নায়। আর এইভাবে করতে থাকবা, ইনশাআল্লাহ করোনা কেনে তার বাপেও আপনারে পাইতো না, ইনশাআল্লাহ। করইন, আমি অগু দেখাই দিমু, কিতা, অগুতা দেখাইমু আপনারারে। আমি আয়াত তিলাওয়াত করছি অউ সম্পর্কে। নমাজর আগে অজু করা ফরজ, অলা নায় নি? অজু করা, অজু জানইন নি? অজু যদি করতা পারইন না, তে কিতা করতা? চাইও, অজুর বদলা তৈয়মুম লাগাই দিবায়। পানি না পাইলে, অথবা ডাক্তরে না করছে, তুমি পানি যদি ব্যবহার করো, তাইলে বেমার বাড়ি যাইবো, তাইলে তুমি তৈয়মুম করা জায়েজ। তৈয়মুমর ফরজ কয়টা? মাশাআল্লাহ, আলহামদুলিল্লাহ। এই পরীক্ষা অই যার তিনটা। অজুর ফরজ, গোসলর ফরজ। এক বেটায় এক মৌলানারে দাওয়াত দিছে, মৌলানা গেছইন দাওয়াতো, যাওয়ার বাদে ই মৌলানার আদত অইলো, হুজুর অকল কুনু কুনু বাড়িত গেলে কিন্তু মসলাও কইন। এরলাগি আল্লার নবীয়ে দোয়া করছইন, "আল্লাহ, আলিম অকলর রিজেক সারা দুনিয়াত ছিতরাই দিও।" কেনে? উলামায়ে কেরাম যেবায় যাইবা, মসলা মাসাইল বয়ান করবা, মানুষর গেছে দ্বীনের প্রচার আর প্রসার অইবো। যেমন মনো করইন, কুনুখানো গেছইন, "ওবা খানা আনিলা, ওবা দস্তরখা আনিও।" হে দস্তরখা চিনেও না। অউ তো কইবো, এক বেটায় কয়, "হুজুর, কিতা, কি জাত খানি আনতাম?" হুজুরে কইছইন, "দস্তরখা আন।" হে কয়, "কি জাত খানি আনতাম?" হে চিনেও না। এখন তো চেয়ার টেবুলে খানি। হুজুর যদি হুজুর অইন, আমার মতো মোল্লা অইলে কইবো, "চেয়ার টেবুলে খাইলাই কুনু সুরত, খাওয়াইলা চাইরটা তা।" আছইন আল্লার বেন্দা, ইতা মোল্লাইন, ইতা মোল্লাইনও আছইন রে ভাই। ও আমার ভাই, হুজুরে উঠিয়া কইবা, "দস্তরখান।" হে কইবো, "কি জাত খানি?" অউ তারে চিনাই দিবায়, দস্তরখান এক কাপড়, যেখানো বইয়া খাইন, ভাতত পড়ি গেলে তুলিয়া খাইন। হউ চিনবো হে দস্তরখা কারে কয়। ও ভাই, আল্লাহর নবী উলামায়ে কেরামর জন্য দোয়া করইন, "আয় আল্লাহ, আলিম অকলর রিজেক সারা দুনিয়াত ছিতরাই দেও।" এর লাগি দেখইন যেন আলিম অকলে দাওয়াত বেশ খাইন, দেখইন যেন। আপনার খালি হউর বাড়ি আর জেঠালির বাড়ি অউ শেষ। হউর বাড়ি যদি দাওয়াত দেইন না, তে খালি খুজিতরা, "ওই তোর ইতা মরি গেছইন নি? খবর উবর নাই।" উলামায়ে কেরাম অকলর খালি দাওয়াত থাকে, তার কারণ কি? নবীয়ে দোয়া করি গেছইন। কেনে? দাওয়াতো গেলে মসলা কইবা। "চাচা, ও ভাই, আও, বাদে আনবা, তুমার ফুয়ার নাম কিতা?" কইলো, "মিন্টু।" বলে, "না রে ভাই, ইতা পারে না, তুমার ফুয়ার নাম ইসলামিক এক নাম রাখো।" বলে, "হুজুর, কিতা কউক্কা?" বলে, "আব্দুর রহমান নাম।" বলে, "হুজুর, আপনে কইছইন, আলহামদুলিল্লাহ, অউ দেখছইন, আরক শিক্ষা অইগেছে।" আর আমার মতো মুল্লা অইলে কইবা, "কাম নাই, দিকাইবার, ভুল ধরলে কইতে দিতো আছিল গুয়ালর একটুমা, দিতোউ নাই, কাম নাই কইবার। দিতো আছিল বালা করি খানি, দিতে হাদিয়াও দিতো আছিল, দিতো নায় কইতে, তার কাম নাই, তার যেছা তা করউক, তার কবরো আমি দিতাম নায়, আর আমার কবরো হে যাইতো নায়।" সত্যিকারের আলিম অইলে রে ভাই, যেবায় যাইবা, খালি দ্বীনের মাত মাতিবায়, হক জিনিস বয়ান করবা। এর লাগি আল্লাহর নবীয়ে আলিম অকলর জন্য দোয়া করছইন। এর লাগি দেখো, আলিম অকলর খালি দাওয়াত, খালি শবে বরাতো নায়। শবে বরাতো তো আপনারাও লগ লইলেই, "হুজুর, আমরারেও নেইন যেন, আমরা কুনু বেটার গেছে কুনুদিন দাওয়াত খুজিছি না, আপনারা আমরার গেছে খুজইন।" ইতা হাজার হাজার প্রমাণ আছে। উলামায়ে কেরাম অকলর দাওয়াত নবীজিয়ে দোয়া করিয়া গেছইন। কেনে? আলিম যেবায় যাইবো, দ্বীনের প্রচার করবো। যে সময় দেখবো ভুল, কইবো, "ইখান অইছে না।" যে সময় বাউ আত দি পানি খাইবা, "হেই, ডাইন আত দি খা বেটা, বাউ আত দি পানি, বাউ আত দি শয়তানে খায়।" পয়লা খানা শুরু করতে কইবো, "বিসমিল্লাহ।" ও তুমি হিকিল্লায়, বিসমিল্লাহ কইয়া শুরু করা লাগে। এর মাঝে মাঝে পড়িবা, ও হিকিল্লায়, কিতা পড়ইন, অউতা হিকিল্লায়। আলিমে যেবায় যাইবো, খালি আপনার দ্বীনের মাত মাতিবো। তাইলে নমাজর আগে অজু করা ফরজ, অজু করা ফরজ নায় নি? অজু যদি করতা পারইন না, তে কিতা করতা? তৈয়ম্মুম, আলহামদুলিল্লাহ। এখন বাংলাদেশর মন্ত্রী গেছইন সৌদি আরব, এখন বাংলাদেশ থাকতে হুনছইন তৈয়ম্মুম একটা আছে, কিন্তু কুনুদিন করছইন না তাইন। তাইন অজুর উপরে আইডিয়া করছইন যে অজু যেলা করইন, তে মোটামুটি তৈয়ম্মুম অলা অইবো। অউ তাইন মরুভূমিত গিয়া বালি কতটা এখানো করছইন পয়লা। এখানো করিয়া হউ অজু লাখান। পয়লা আতর কবদা পর্যন্ত ধইন নাইন, তাইন আতর কবদা পর্যন্ত বালি অগুন দিলে উড়াইছইন। এখন কুল্লি করতা, বাংলাদেশো থাকতে হুনছইন কুল্লি একটা আছে, বালি কতটা মুখো হারাইছইন। খের খের যে সময় শুরু অইছে, থু থু ডাকাইয়া ফালাইছইন, কুল্লি করছইন, ইফিরা তো নাকো পানি দিতা। নাকেদি কতটা হারাইছইন যেমনে, আর কিওর পানি দিতা, অনো তান কাম শেষ। ও আমার ভাই, নামাজর আগে ওযু করা ফরজ। ও ভাই, যদি ওযু করতে পারো না, কোনো অসুবিধা যদি হয়, পানি নাই, অথবা পানি আছে, ডাক্তারে না করছে, পানি ব্যবহার করবায় না, তাহলে আপনে তৈয়ম্মুম করতায়। তাহলে নামাজর আগে ওযু অথবা তৈয়ম্মুম ফরজ। ওযু যে করি আমরা, কিতা করি ইতা? ইতা বুঝু পাই না। من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت أظفاره। যে ব্যক্তি ওযু করবায়, বালা করিয়া ওযু করবায়, বালা করি। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যে ব্যক্তি বালা করিয়া ওযু করবায়, এই ব্যক্তির ওযুর পানির সঙ্গে গুনাহ ভাসি ভাসিয়া যায়। অউ গুনার নাম ভাইরাস, ভাইরাস যায়, হউ করোনা যায়। তে তো বুঝা গেল, ওযু করলে করোনা যায় গিয়া, ওযু করলে করোনা যায়। আপনারা ওযু করইন নি? তে তো অউ তো ঔষধ ব্যবহার করে, এর লাগি তো ডর নাই, এর লাগি তো ডর নাই। ঔষধ ব্যবহার কররা, কিন্তু আপনে জানইন না। ওযুর পানির সঙ্গে গুনা যায় ভাসি ভাসি, মানি ভাইরাস যায় ভাসি ভাসিয়া। কে কইছইন? নবীজিয়ে মিছা মাতিবা নি? নবীজিয়ে যেতা মাতইন ইতা কি আল্লাহর পক্ষ থাকি না? ও আমার ভাই, আল্লাহর নবীয়ে ফরমাইন, যে ব্যক্তি বালা, তবে বালা করি ওযু অইতে অইবো, হসলা বালামি না। বালা করি, বালা করি ওযু কিলা? যেভাবে ধোয়া লাগে তিনবার আতর কবজা পর্যন্ত পয়লা, এর বাদে কুল্লি, নাকো পানি দেওয়া ইত্যাদি আছে না নি? তবে বাংলাদেশ সরকারে এখান আমরারে জানাইছইন, মুখ ধো, আত ধো কইছইন, কইছইন না নি? আপনারা ইবা জানাইছইন নি? আমরার কানাইঘাট ভাই জানাইছইন, মুখ ধুইতায়, আত ধুইতায়। অজু কইছইন না, কইছইন মুখ ধো, আত ধো। কিছু লাল্লি মারের, আইতরা, পক্ষে আইতরা। তবে কইছইন, তিনবার কইছইন না তাইন। তাইনও আর আমরার গেছে হিকার আছে বউততা। তুমারতা হিকতাম নায়, তুমি আমরার গেছে হিকবায়। তুমার ইতা হিকতাম নায় আমরা। উলামায়ে কেরামর গেছে শিখতে হবে তুমি। তাইন কইছইন, মুখ ধো, মুখ কতখান, হিখান কইছইন না। মনে কয় খালি অখান, মনে কয়, নেন। অজুর মাঝে মুখ কতখান ধইন, খালি অখান ধইন নি? পানি লইয়া একেবারে সারা, একেবারে চুলের গুড়া হইতে তুতির নিচ পর্যন্ত পানি বাওয়াইয়া, সোয়াইয়া নয়। তাইন কইছইন ধইতায়। মুখ ধো, আত ধো। আত কতখান কইছইন নি? কইছইন না। আমরা কইছি কতখান? খনি সহ। তাইন ইতা পারছইন না কইতা। তাইন অতখান পাইন। আর আমরা অতখান পাই। তবে কইছইন কিছু, মুখ ধো, আত ধো, কিছু বুঝা যার পক্ষে আইতা। কুনদিন কই দিতা, ডরাইয়া কইতরা না, চুপ পড়ি দিব। খালি কইতা মুসলমানের অজু করো আর কাফির অকলে এক ঘড়ি করি লইতা। কইবা, অগু তো মৌলবাদী। হকলর পিছনে ডর আছে ও। হকলর পিছনে ডর। আর আমরার পিছনে কুনু ডর নাই। কও আলহামদুলিল্লাহ। অউ দে ওয়াজ করে কুনু ডর আছে নি? দেখি কুনু বেটা যদি ইতা ভুল ধরাইয়া ওয়াজ, তুমার বাফর ক্ষমতা থাকলে আয়। বলে, ইতা ভুল কইয়ার। ও আমার ভাই, আও না পুলিশ। তুমরারে হিকাইমু আমরা, আমরারে হিকানি লাগতো নায় কুনতা। আমরার নবী আমরারে হিকাইয়া গেছইন গিয়া। নয়া কুনতা পদানি লাগতো নায়, সব পদাইয়া শেষ নবীয়ে থইয়া গেছইন গিয়া। নবীয়ে 1450 বছর আগে করোনার ঔষধ উম্মতরে দিয়া গেছইন গিয়া। তুমরা নবীর বায় চাও না, তে পাইবায় কিলা তুমরা? পয়লা নম্বর ঔষধ অইলো গি অজু। তবে বালা করি অজু কারে কয়, বালা করি করইন না হকলে, তে কিন্তু করোনায় পাইবো, ইয়াদ রাখিও। মুসলমান অইয়াও যদি পায়, তে বুঝিলিও তুমার অজু অইছে না ঠিক মতো, অউ মাফ পাইলিবায়। ও আমার ভাই, বালা করি অজু কাকে বলে? অজুর প্রথমে রে ভাই বিসমিল্লাহ। অজু শুরু কিতা দি করতায়? না হেলো কইয়া? কিতা কইয়া? আইজ মাইক শুরু করতে কিতা কইছলা? হেলো কইছইন না নি? ও অউতা হিকো, পয়লা বিসমিল্লাহ কইয়া শুরু করতায়। ও আমার ভাই, ইতা আমরার দেশো প্রথা বনি গেছে। কিন্তু আমরা আলহামদুলিল্লাহ কানাইঘাট ভাই, হকলখানো ইতা নাই। আমরা বিসমিল্লাহ কইয়া পয়লা শুরু করি। তাইন তাইন হেলো, তুমার বাফর কল্লা নি হেলো মারাও, মাথায় লইতে। বিসমিল্লাহ কইয়া শুরু করস না কেনে আবার? কত বড় গুরুত্বপূর্ণ ওয়াজর মাহফিল, যে মাহফিল থাকি মানষে হেদায়ত পাইতো, অখান শুরু করে hello microphone testing দিয়া, আর পাইছে না তুকাইয়া কুনতা। খাসলত বদলো। শুরু করতায় কিতা দিয়া? এর বাদে তুমার হেলো কেনে টেলো যেছাতা কইও বাধা নাই, কিন্তু পয়লা কিতা করি শুরু করো? ও ভাই, ইয়াদ রইবো নি? আমরা দুলছেন তো আমরা ইতা হেলো কই না কতখান। আমরা কই বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহ, অউ শুরু। এর বাদে হেলো কেনে, তুমার মাইক ঠিক কর না, খালি ফু দেও আর হেলো কও, কেছিয়া কও। ও আমার ভাই, নবীজিয়ে ফরমাইন, যে কাম গুরুত্বপূর্ণ কাম শুরু করবায়, বিনা বিসমিল্লায় শুরু করবায়, ই কাম বেবরকতি হয়। যে কাম গুরুত্বপূর্ণ কাম বিসমিল্লাহ দিয়া শুরু করবায়, এই কাম বরকতি হয় রে ভাই, অউ কামো বরকত, অউ কামর দ্বারা ফায়দা অইবো। হ্যাঁ, ভুল কইবা, কুন গুনাখান করলাম, আল্লায় আমারে মুসিবতখান দিলা, আর ফজরর নামাজও পড়ছে না কইতে। অউ তো তার নাই নি। ওয়াজও শুরু করছে না, না বিসমিল্লাহ, আর কইবা, কুন গুনাখান করলাম, আল্লায় আমারে অত বড় কিয়ামত বালাইলা, গুনা তুকাই অইতরা না। ও আমার ভাই, কিবা কয়, বিসমিল্লাহির রহমানির রহিম, ফুটবল, ফুটবল, কয়, কুন গুনাখান করলাম, আল্লায় মুসিবত বালাইলা। হে গুনা বুঝেও না, দিনি জ্ঞান নাই, গুনা কি জিনিস বুঝেও না হে। হে মনে করি যায় বালা করের। ও আমার ভাই, আগে রে ভাই, এই এহসাস পয়দা করা লাগবো, কুন কাম গুনা, কুন কাম সওয়াব, অখানও তুমি জানো না, কইতায় পারো না। আর কইবা, কুন কাম করলাম, আল্লায় আমারে অত বড় মুসিবত বালাইলা। তাইলে ওযু শুরু করতে কিতা কইয়া শুরু করতায়? আচ্ছা, বিসমিল্লাহির রহমানির লম্বা, আচ্ছা, দুপুর কমপক্ষে বিসমিল্লাহ, কমপক্ষে কি? আল্লাহর নামর সাথে শুরু করলাম, বিসমিল্লাহ। ও ও আমার ভাই, যদি বিসমিল্লাহ বলিয়া অজুরে শুরু করো, কিতা অইবো? ফায়দা দেখো। আমি কইয়ার না, নবীজিয়ে কইছইন, "من توضأ وذكر اسم الله عليه كان طهورا لجميع بدنه"। যে ব্যক্তি বিসমিল্লাহ বলিয়া অজুরে শুরু করবায়, এই ব্যক্তির সারা বডি থাকি অজুর পানির সঙ্গে ভাইরাস ভাসি ভাসিয়া যাইবো। সারা বডি পবিত্র অই যিবো ভাইরাস থাকি। দেখরায়নি বিসমিল্লাত কি পাওয়ার? খানা শুরু করতে কিতা কইতায়? ফাউরিলাও যদি সংশোধনী আছে, আছে, সংশোধনী আছে। কিতা সংশোধনী? بسم الله أوله وآخره। ও ভাই, বিসমিল্লাহ বলিয়া যদি শুরু করো না, তুমার লগে শয়তান শরিক হয়ে যায়। দেখছো নি কুনুদিন? বলে মানতায় না নি? নবীজি একবার সাহাবায়ে কেরাম লইয়া খাওয়াত বইছইন, আর এক সাহাবী আনা বিসমিল্লাহ শুরু করিছইন, নবীজিও খাওয়াত। কত সময় বাদে নবীজি আখতা আশি দিছইন। সাহাবায়ে কেরাম কইন, "ইয়া রাসূলুল্লাহ, অত সময় আপনে বেজার আছলা, আশলা না, আর আখতা আশি দিলা, কারণটা কিতা?" বলে, "অউ সাহাবী আনা বিসমিল্লাহ শুরু করি দিছলা, আর যে সময় ইয়াদ অই গেছে, তাইন بسم الله أوله وآخره পড়িলাইছইন, অউ সময় আমি দেখি শয়তানে সারা বমি করি প্লেটর বারে ফালাইয়া আর থইয়া যারগি দৌড়াইয়া, অউ দেখি আমার আশি উঠি গেছে।" তে তো বুঝা গেল ইটা সত্য। ও ভাই, যদিও দেখরায় না, কিন্তু ইটা আছে না নাই? সব আছে। তাইলে অজু শুরু করবায় কিতা দিয়া? বিসমিল্লাহ কইয়া। বিসমিল্লাহ যদি একজনে কয় না, অজু অইবো, দেখি, দেখিও আবার তুমি উমদা ফতোয়া দিলাইবা আর একটা। এর লাগি ফতোয়া দেওয়া আর মুশকিল। হুনছি অতখান, হে অতখান কই দে, ইবাদু ফুরাইলা হে তার। আপনারা তো আইডিয়া কুনু কম নায়, আল্লায় দিছইন। ইবাদু ফুরাইলাইন, বলে, "আর মিছা অইবো নি?" ওলা তো অইবো, আশা করা যায়। ও আমার ভাই, বিনা বিসমিল্লাহ যদি অজু শুরু করো, অইবো অজু, কুনু অসুবিধা নাই। অজুর মধ্যে বিসমিল্লাহ পড়া ফরজ নায়, সুন্নত। যদি ইমাম শাফি রহমতুল্লাহ আলাইহির নজদিক বিসমিল্লাহ পড়া ফরজ, আমরার নজদিক ফরজ নায়, সুন্নত। সুন্নতর খেলাফ অইবো, অজুটা কিতা অইবো? সুন্নতর খেলাফ অইবো, তে তো বালা করি অইছে না। সুন্নতর খেলাফ যে জিনিস অইবো, ইগু বালা করি অইছে নি? অইছে না, অইছে, অউ তো বুঝিলাইছইন। তাইলে অজু শুরু করতে কিতা পড়তা? তাইলে বালা করি অজু করতে গেলে পয়লা বিসমিল্লাহ, 2 নম্বরে আরেক দোয়া মাঝে মাঝে আছে, অগু পড়া লাগবো। اللهم اغفر لي ذنبي ووسع لي في داري وبارك لي في رزقي। আল্লাহ, আমার গুনারে মাফ করো। 2 নম্বরে, আল্লাহ, আমারে বড় একখান ঘরের মালিক বানাও। 3 নম্বরে, আল্লাহ, আমার মালর মাঝে বরকত দেও। দেখরানি কিতার দোয়া শুরু অইছে। বড় একখান ঘরর মালিক বানাও। ফুলি বড় বড় অইতো, দেখিও 10 তলা বিল্ডিং নায়, ফুলি বড় বড় অইতো। কুটি কুটি ফুলি, ফুলি অওয়ার বাদে টালি এগু রাখার বাদে আর পাও মেলা যায় না, চেয়ার একখান রাখার বাদে আর কুন্তা নাই। তাইলে বড় ফুলি অইলে আরাম, তে বড় ফুলি অইতো অখানর দোয়া করতায়। তাইলে 2 নম্বর, ইটা অউটা পড়া সুন্নত, নবীজি অউটা পড়িছইন সুন্নত। 3 নম্বরে অজু শেষ, বালা করি আত ধুইছো, মুখ ধুইছো, ইত্যাদি ধুইছো, কবার কবার? মাতইন না, তিনবার। আর সরকারে কবার কইছইন? খালি কইছইন, "মুখ ধো, আত ধো, করোনার থাকি বাঁচতে গেলে মুখ ধো, আত ধো।" ইটা বার করছলা টিকা এগু, কজন মরি হারছইন টিকায়, ইটা টিকাও বল। যতক্ষণ পর্যন্ত মুল্লাইন্তর লগ লইছো না, বাঁচন দনি নাই, ইয়াদ রাখিও। মুল্লাইন হকল খানো লাগে, আইতেও মুল্লাইন, মুল্লাইন, যাইতেও মুল্লাইন, তাইন মুল্লাইন ছাড়ি দিরা। ও আমার ভাই, তাইলে রে ভাই, বালা করি অজু করতে গেলে পয়লা অজু শুরু করতাম কি দিয়া? বিসমিল্লাহ দিয়া। দুইও আত বালা করি তিনবার করি ধইলাম, তিনবার কুল্লি করলাম, তিনবার নাকো পানি দিলাম, এরপরে বালা করি তিনবার মুখ ধইলাম, তিনবার করি আতর কবজা সহ, আতর কবজা সহ, এরে আতর খনি সহ। আল্লাহর নবী ফরমাইন, কিয়ামতর দিন আমার উম্মতের অজুর অঙ্গসমূহ তারকার মতো চমকিতে থাকবো। সাহাবায়ে কেরামে জিজ্ঞাসা করেন, ইয়া রাসূলুল্লাহ, কোটি কোটি উম্মতের মধ্যে আপনার উম্মত কেমনে আপনে পরিচয় করবা? আল্লাহর নবী ফরমাইন, ও আমার সাহাবায়ে কেরাম, এক দল ঘোড়ার জমাতর মধ্যে একটা ঘোড়া যদি সান কপালিওয়ালা থাকে, এই ঘোড়া পরিচয় করতে সহজ না কঠিন? বলে, সহজ। বলে, ঠিক তদ্রূপ আমার উম্মতরে আমি পরিচয় করমু, কোনো অসুবিধা হবে না। আমার উম্মতর অজুর অঙ্গসমূহে তারকার মতো চমকিতে থাকবো। তাইলে অজু শেষ, সপ্তাহ তিনবার তিনবার ধইলিছইন। মাথা মুছে আছে নি? তাইন মাথা মুছে কইছইন নি সরকারে, ইতা পাইছইন না তুকাইয়া, ইতা ইলিম তান নাই। কান মুছে কইছইন নি? আমরা কান মুছে আছে নি? মাথা মুছে ফরজ, কবার? মাথা মুছে কবার করইন? একবার। তাইও তিনবার করা ধরবা কইতে। মাথা মুছে একবার, আর হকল অঙ্গ কবার? তিনবার। পাও ধোয়া কবার? তিনবার। গোসলর বাদে অজু করইন নি? বহুতে গোসল করইন, গোসল করি আবার অজু করইন। এইন আরো বড় মুতশক্কি পয়দা অইছইন। বড় গোসল, বড় অজু যখন করিলাইছো, গোসল, গোসলর বাদে অজু নাই। ইতা বউত বেটিন্তে করইন, দেখইন যেন গোসল উসল করি কয়, "নমাজ পড়তাম, নমাজ পড়তাম," কই আবার অজু। ইতা পানি পাইছইন, তান বাবার সম্পদ পাইছইন পানি। তান বাবার সম্পদ, খালি দুলুম দুলুম ডাকাইতরা পানি দিয়া। ফুরকিত পাইছইন তো আল্লায় দিলে, মেলা দুলা। من توضأ بعد الغسل فليس منا। যে ব্যক্তি অজু করার বাদে, যে ব্যক্তি গোসল করার বাদে অজু করবো, ই ব্যক্তি আমার উম্মত নায়। ইয়া আল্লাহ। আপনারা করইন না? আপনারা করইন। হ্যাঁ, গোসলর আগে অজু করিলাইও, গোসলর বাদে আর অজু নাই। বলে, "পানি যত, তা শুরু খুশি আনন্দ যত পানি। পানি অইলে তুমার বাবার নায় পানি, ইতা আল্লার পানি। আল্লায় যেলা কইছইন হলা করতে অইবো, তুমার পানি নায়।" বলে, "আরো যত পানি, ও না, তার পানি তার জাগাত থাকউক।" পানি খাইবার লাগি গ্লাসো করি পানি আনছো, বোতলো করিয়া। এক গ্লাস খাইয়া সারা ফালাই দে। কিতা লাগি আনতায় হিনতো নে? তুমারে কে কইছে আনতায় করি? রাখো হেফাজত করি, ফালাইতে পারতে নায়। আর নাইলে খাইতায়। ইতা বউত মানষে আনে না নি, জগ ভরি আনি আর এক গ্লাস খাইয়া সারা ফালাই দে। ইতা বুঝা তার বাবাইদি সম্পত্তি ফালায়। হ্যাঁ, হকলতাত বান্ডা আছে গো। মনো করছো, পানি অইলে বলে, "ইতা তো আর হস্তা।" যত দরকারি জিনিস তো হস্তা উঠতো। দরকারি জিনিস হস্তা নায় নি।